วัสดีจ้ะพี่น้อง พบกับสาวกะเลิงชาแนลด้วยจ้ะ พาพี่น้องมาเอาเห็ดจ้ะ เห็ดถอด แต่บ่รู้สิถอดได้อยู่บ่ เกือบแจ้งแล้วอันนี้เนาะ เกือบแจ้งแล้วค่ะ สวัสดีครับ น้อง เห็นแต่เมื่อวานเลยเด้อจ้ะ โอ้นี่ ตัดปาล์มเมื่อวาน ตัดปาล์มเลยเห็นไว้ แล้วมาเอาตอนดึก บ่ได้ บ่ได้ก็ต้องเสียม อ้าว เอาเสียมขุดจักหน่อยเลยถอดได้เนาะ บ่ต้องเนาะ นี่ เสียมขุดหน่อยนึง ดอกนี้ลงมาแต่ไสบ่ต้อง ต้นวานนี่เป็นหมู่ ใหญ่กว่าหมู่เนาะ ดอกนี้เนาะ เอ้า ถอนได้ ถอนได้ โอ้ เสียดาย เห็นปะ พี่ นี่ขุดอย่างเดียว ขุดอย่างเดียวอะ มุด ไงก็บ่ขึ้น ลุ้น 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 มือมืดนำเลยเนาะ บ่ต้องเนาะ ฝนตก ลองถอนนะ หัวขาดเลยพี่น้อง ถอนบ่ได้ ขุดเอา ถอนได้ นั่น ง่ายก็ง่าย นั่น โอ๊ย กินเพิ่นละ งามดีจัง งามเนาะ บ่ฮอดเนี่ยบ่ต้อง ก็ได้เกือบสุดในเนาะ บ่ต้องเนาะ ยาวเด้อละสุดดึง เนาะ มาดอกนี้ก่อน ไล่เข้าไปเรื่อยๆ มาดู ได้สุดเลยเด้อ อุ้ย น่าสุดเลยเด้อ สุดแล้วก็ยังบ่ขึ้นเนาะ ขึ้น แข็ง ติดฮากปาล์มนำแถวนี้ ใกล้ต้น หาฮากปาล์มเนาะ เอ้า ยังกินนะ แกงพอดี ดีจ้ะ เห็ดเฮา สลัวเสลียพอดีเลยพี่น้อง นี่ โตะ ไป เดี๋ยวคลิปนี้ก็พอแค่นี้เด้อจ้า ก่อนจบคลิปก็ฝากกดไลค์ กดแชร์ กดติดตามให้สาวกะเริงแชนแนลหน่อยเด้อจ้า สำหรับคลิปนี้ สวัสดีจ้า ครับ